농심 대표님이십니다. 그러시군요. 아주 좋네요. 예. 일단 일하는 모습. 네, 반갑습니다. 대거리가 있습니다. 반갑습니다. 네, 지금부터 2025년 기부나눔 단체 초청 행사를 시작하겠습니다. 자리에 앉아 주십시오. 저는 오늘 사회를 맡은 국민통합비서관 허은아입니다. 오늘 행사에는 15개 주요 기부나눔 단체 단체장님 부탁드립니다. 네, 먼저 구세군 김병윤 사령관님과 홍보대사 이희경님이십니다. 세상 가장 낮은 곳에 소망의 빛을 전달하는 구세군의 헌신과 노고에 감사드립니다. 성금을 전달하겠습니다. 잠시 멈춰서 사진. 네, 감사합니다. 네, 두 번째 사진 찍겠습니다. 두 번째 사진 찍겠습니다, 대통령님. 네, 앞을 봐주시면 정말 감사하겠습니다. 네, 감사합니다. 네, 다음은 굿네이버스 전미선 사무총장님과 나눔대사 최수종님이십니다. 굶주림 없는 세상, 더불어 사는 세상을 위한 굿네이버스의 헌신과 노고에 감사드립니다. 성금을 전달하겠습니다. 대통령님, 사진 찍으실 때 잠시만 멈춰주시면 감사하겠습니다. 쏙 들어갔습니다. 네, 감사합니다. 두 번째 촬영하겠습니다. 네, 감사합니다. 다음은 대한결핵협회 신민석 회장님과 홍보대사 김태현님입니다. 결핵 호흡기 질환으로부터 안전한 대한민국을 만드시는 대한결핵협회의 헌신과 노고에 감사드립니다. 네, 성금을 전달하겠습니다. 네, 감사합니다. 네, 두 번째 사진 촬영합니다. 네, 네, 감사합니다. 네,
다음은 대한적십자사 부회장 김홍국님과 홍보대사 안재욱님이십니다. 국민의 생명과 안전을 지키고 인도주의 실현에 앞장서는 대한적십자사의 헌신과 노고에 감사드립니다. 네, 감사합니다. 네, 두 번째 사진 촬영합니다. 네, 감사합니다. 다음은 미랄복지재단 정영석 상임대표님과 홍보대사 정영주님이십니다. 장애인의 인간다운 삶을 지원하는 미랄복지재단의 헌신과 노고에 감사드립니다. 네, 성금을 전달하겠습니다. 네, 감사합니다. 네, 두 번째 사진 찍겠습니다. 네, 같이 들으실까요? 네, 우리 센스 있으십니다. 감사합니다. 네, 다음은 바보의 나눔 이사장 구요비 이옵 주교님과 홍보대사 바다님이십니다. 김수환 추기경님의 뜻을 이어 모든 어려운 이웃을 돕는 바보의 나눔의 헌신과 노고에 감사드립니다. 성금을 전달하겠습니다. 네, 감사합니다. 네, 두 번째 사진 찍겠습니다. 네, 감사합니다. 네, 다음은 사회복지 공동모금회 사무총장, 네, 말씀 더 나누실까요? 네, 감사합니다. 사회복지 공동모금회 사무총장 황인식님과 홍보대사 이혜성님이십니다. 나눔으로 하나 되는 행복한 세상, 사랑의 열매, 사회복지 공동모금회의 헌신과 노고에 감사드립니다. 네, 성금을 전달하겠습니다. 네, 감사합니다. 두 번째 촬영하겠습니다. 가장 아름다운 미소. 네, 감사합니다. 네, 다음은 세이브 더 칠드런 정태영 코리아 총장님과 홍보대사 남궁희님, 그리고 후원아동 정준희 군입니다. 소중한 우리 아이들의 권리 보장을 위해 힘써주시는 세이브 더 칠드런의 헌신과 노력에 감사합니다. 네, 감사합니다. 네, 다음은 두 번째 촬영입니다. 네, 우리 여사님 같이 드실까요? 네, 고맙습니다. 네, 고맙습니다. 네, 다음은 아름다운 동행 상임이사 법오 스님과 박경숙 이사님이십니다. 축하드립니다. 부처님의 자비 정신에 기반하여 나눔을 실천하고 주의를 밝히시는 아름다운 동행의 헌신과 노고에 감사드립니다. 성금을 전달하겠습니다. 네, 감사합니다. 두 번째 사진 촬영은 합장. 네, 예, 감사합니다. 네, 다음은 월드비전 조명환 회장님과 친선대사 정혜리님이십니다. 전 세계 가장 취약한 아동, 가정 등이 자립할 수 있도록 지원하는 월드비전의 헌신과 노고에 감사드립니다. 성금 전달하겠습니다. 감사합니다. 예, 두 번째 촬영하겠습니다. 함께 드시겠습니다. 네, 감사합니다. 네, 다음은 유니세프 한국위원회 최병호 부회장님과 특별대사 장사익님이십니다. 모든 어린이들, 특히 가장 소외된 어린이의 권리와 복지 증진에 힘쓰는 유니세프의 헌신과 노고에 감사드립니다. 어이구, 네, 감사합니다. 두 번째 사진 찍겠습니다. 네, 멋진 포즈로 사진 찍겠습니다. 네, 부회장님 앞에 잠깐 보시면 더 좋을 것 같습니다. 감사합니다. 네, 다음은 초록우산 어린이재단 황영기 회장님과 나눔대사 고두심님입니다. 그리고 인재양성 청소년 이창중 군이십니다. 어린이들의 꿈과 희망, 미래를 위한 초록우산 어린이재단의 헌신과 노고에 감사드립니다. 네, 함께 성금을 전달하겠습니다. 네, 감사합니다. 다음은 두 번째 촬영입니다. 네, 한번 포옹해 주시죠. 네, 감사합니다. 다음은 푸드뱅크,
한 번 더 하겠습니다. 네. 기부. 네, 좋습니다. 다음은 푸드뱅크 김성희 회장님과 푸드뱅크 후원사 농심 대표이사 조용철님입니다. 식품 나눔을 통한 취약계층 결식 해결에 앞장서는 푸드뱅크의 헌신과 노고에 감사드립니다. 네, 성금을 전달하겠습니다. 감사합니다. 네, 두 번째 촬영하겠습니다. 네, 고맙습니다. 다음은 푸르메 재단 백경학 상임 대표님과 홍보대사 션님이십니다. 재활병원을 통해 장애인의 재활과 자립을 지원하는 푸르메 재단의 헌신과 노력에 감사드립니다. 성금을 전달합니다. 네, 감사합니다. 두 번째 촬영하시겠습니다. 네, 감사합니다. 기부. 네, 마지막으로 한국 헤비타트 윤형주 회장님과 홍보대사 신소율님이십니다. 열악한 주거 환경에 있는 사람들을 위해서 집과 마음을 짓고 희망을 전하는 한국 헤비타트의 헌신과 노고에 감사드립니다. 네, 성금 전달하겠습니다. 감사합니다. 두 번째 사진 찍겠습니다. 모자를 두 분이, 네, 아이고 감사합니다. 하나, 둘, 셋. 모두 감사드립니다. 오늘의 작은 나눔이 우리 사회 곳곳에 따뜻한 온기를 가져다 주길 기대합니다. 경북의 우리 학생 선수단의 실력은 정말 대단합니다. 지금 전국에서 주로 경기가 학생들 가장 많고 일을 하고 그다음이 서울이고 경북은 학생 수가 거기에 비해서 많이 부족한데도 불구하고 지금 5년 연속 3위를 하고 있습니다. 특히 지난해 경남대회 때도 경남의 선수들이 경북보다 훨씬 많았고 또 이번에 부산 대회 때도 마찬가지로 부산이 학생 수가 우리보다 훨씬 많습니다. 그럼에도 불구하고 경북 전체 성적은 4위지만 우리 학생부는 3위를 계속 유지하고 있는 것은 굉장히 실력이 뛰어나다는 것을 입증하고 있습니다. 그리고 특히 육상 부문에서는 4년째 전국을 제패하고 있습니다. 전국체전 마찬가지 우리 소년체전도 육상은 우리 경북이 1등 한다는 것은 서울 경기를 이기는 것은 정말 어려운 일인데 대단한 역량이라고 볼 수 있겠습니다. 모든 것이 우리 선생님들이 열심히 지도해 주신 덕분이고 또 우리 학생들이 열심히 땀 흘려 노력한 그런 결과라고 생각합니다. 우리 경북의 학생들 언제나 화이팅입니다.
서충훈위원장의 큰 박수 다시 한번 부탁드리겠습니다. 네, 반갑습니다. 경상북도 교육감 임종식입니다. 연말이 되면 각종 시상식이 많이 있습니다. 그래서 그 1년 동안 땀을 흘리고 노력한 분들에 대한 그런 경의의 자리가 되고 또 보상의 자리가 되는 그런 시간 같습니다. 그런데 1년 동안 똑같이 노력해도 큰 성과를 내지 못하는 그런 부분도 있는 반면에 열심히 노력한 만큼 보상을 받는 그런 부분도 있습니다. 우리 교육청에서는 여러 가지 풍성한 그런 성과들이 아주 많습니다. 직업 교육 분야가 그렇고, 그 다음에 과학, 발명 분야가 그렇고, 예술 분야가 그렇고, 또 체육 분야가 그렇습니다. 우리가 인구로 보면, 학생 수로 보면 전국이 한 6위, 7위쯤 됩니다. 그런데 이 고등부가 우리가 5년 연속 3위를 하는 것은 참 어려운 일입니다. 인구 비례에서 한 단계 올라가는 게 참 어렵거든요. 그런데 우리는 3단계, 4단계 올라가 있는 그런 실적을 내고 있습니다. 특히 지난해 같은 경우에는 경남이 우리보다 7, 80만 더 많습니다. 그리고 올해는 부산이었죠. 역시 우리보다 인구수가 많습니다. 그래서 경북 전체 성적은 2번 다 4등밖에 못했습니다. 맞죠? 그러나 우리 학생부는 당당하게 3위를 계속했습니다. 이 자리에 계신 여러분들 노력한 덕분입니다. 큰 박수를 한번 쳐주시기 바랍니다. 거기다가 특히 육상이 체육의 기본이고 가장 중요한 그런 핵심인데 이것을 우리 경북이 계속 1등 한다는 것은 참 놀라운 일입니다. 소년체전도 마찬가지고 전국체전도 지금 4년째 육상이 1등을 하고 있습니다. 놀라운 일이죠, 이거는. 그죠? 그래서 경기나 서울에서는 이거 있을 수 없는 일입니다. 굉장히 그쪽에서는 힘들어하는 그런 부분인데 우리 경북의 이러한 성과들은 학교 현장에서 이 체육 지도자 여러분들 땀을 많이 흘리고 지도해 주신 덕분이고 또 무엇보다도 우리 학생 선수들 수고하셨다는 그런 말씀드리겠습니다. 그리고 교육청에서는 저는 생각이 그렇습니다. 사람마다 누구나 한 가지 이상 재능을 타고나는데 교육의 중요한 역할은 이 재능을 찾아주고 재능을 키워주는 일이라 생각합니다. 과거 한때는 그 공부 잘하는 학생 위주의 그 교육이 운영된 적이 있습니다. 그래서 공부 잘하는 것이 사실은 그 암기력이 거의 주된 그 능력인데 지금은 그렇게 중요한 능력이 못 됩니다. 왜냐하면 손바닥 안에 지식이 다 들어있단 말이에요. 굳이 머리에 외울 필요가 없습니다. 물론 기초 기본 학습은 충분히 해야 됩니다만 그것을 과거에는 최고의 능력으로 학생들의 최고 능력으로 생각하고 그쪽 공부 성적이 나쁘면 내가 부족한 사람인가 이렇게 느끼도록 만들었던 교육이 한때 있었는데 지금 그렇지 않습니다. 공부 지금 잘하는 능력이나 운동 잘하는 능력이나 무게를 달면 어느 쪽이 무엇도 할 수가 없습니다. 각자의 재능을 찾아주는 그런 교육을 경북에서는 하고 있습니다. 그래서 여러 분야에서 좋은 성과를 내고 있는 것은 참으로 바람직하고 다행스러운 그런 일이라 생각합니다. 그동안 수고하셨다는 말씀 드립니다. 고맙습니다. 이어서 전국체육대회 입상 지도자 및 학생에 대한 포상금 및 장학금 정서와 학교 기념품 전달을 하겠습니다. 수여는
교육감님께서 직접 해주시겠습니다. 소속 경북체육고등학교 총목 사격 성명 이준석 장학금 금 60만원. 위 학생은 제106회 전국체육대회에서 우수한 성적으로 입상하였으므로 이 장학증서를 수여함. 2025년 12월 16일 경상북도 교육감 임종식. 대회 신기록을 작성하였습니다. 수여는 경북체육회 김홍상 전문체육부장 포상금 증서 제2025-33호 소속 경북체육고등학교 총목 사격 성명 김성호 포상금액 금 580만원. 이 사람은 제106회 전국체육대회에서 소속 선수가 우수한 성적으로 입상토록 지도한 실적이 인정되어 소정의 포상금과 함께 이 정서를 수여함. 2025년 12월 16일 경상북도 교육감 임종식. 교장 선생님과 지도 선생님께 드리겠습니다. 전달해 주십시오. 다 같이 기념 촬영해 주시겠습니다. 가운데로 모여 주시기 바랍니다. 우측으로 퇴장해 주시면 되고요. 이채영 교장 선생님, 김상현 선생님, 김효건 지도자, 그리고 오늘 송세영 선수는 몸이 아파서 참석하지 못했습니다. 드리겠습니다. 경북 최고 사이클 팀입니다. 남자 팀이고요. 이채영 교장 선생님, 공기백 지도자, 그리고 차하섬 선수. 큰 박수 부탁드리겠습니다. 다음 여자팀입니다. 사이클 여자팀이고요. 이채영 교장 선생님, 장재경 지도자, 그리고 오채원 선수. 가운데 사진 촬영하도록 하겠습니다. 박수 부탁드립니다. 다음 팀입니다. 선생님 계속 남아주시고요. 추여송 선생님, 그리고 전희수 선수 앞으로 나와주시기 바랍니다. 큰 박수 부탁드립니다. 우측으로 내려가 주시면 됩니다. 체육고등학교 육상중장거리팀 이채영 교장 선생님, 김조성 선생님, 그리고 우지민 선수, 홍지승 선수. 로드에서 극적인 큰 박수 부탁드립니다. 우측으로 내려가 주시면 됩니다. 다음 종목입니다. 경북체육고등학교 이채영 교장 선생님, 김승영 선생님, 그리고 우측으로 내려가 주시면 되고요. 다음 남아 계셔 주시고요. 오늘은 지도 선생님만 참석해 주셨습니다. 김영호 선생님 위로 올라와 주셔서, 김수지 선수는 지금 작년에 이어서 2연패를 하였고 실업팀 계약 관계로 오늘 참석을 하지 못했습니다. 축하드립니다. 수영팀입니다. 이채영 교장 선생님, 장필구 선생님, 그리고 송명지 선수 앞으로 나와. 축하드립니다. 마지막 경북 최고 팀입니다. 조구 선생님, 박미영 지도자, 그리고 박재원 선수입니다. 박재원 선수도 지난 대회에 이어 2연속 금메달을 획득하였습니다. 축하드립니다. 이채영 교장 선생님, 긴 시간 고생 많으셨습니다. 이채영 교장 선생님은 이제 내려가 주셔도 되고요. 영주 제1고등학교 사이클팀 최강호 교장 선생님, 이태훈 선생님, 이성호 지도자, 그리고 서지훈, 김세원, 윤석현 선수 동시에 올라와 주시기 바랍니다. 이태훈 선생님 앞으로 나와 주십시오.
큰 박수 부탁드립니다. 예, 다음은 금호고등학교입니다. 금호 최달생 교장 선생님, 박봉영 선생님, 김현우 지도자님, 그리고 박시훈 선수 되었습니다. 큰 박수 부탁드립니다. 팀입니다. 권석희 교장 선생님, 이희숙 선생님, 김경출 지도자님, 그리고 정다현 선수 결과를 보여주었습니다. 박수 부탁드립니다. 김천중앙고등학교 세팍타크로 팀입니다. 김종현 교장 선생님, 이원준 선생님, 전영만 지도자님, 그리고 박병희, 윤준영 축하드립니다. 성주여자고등학교 하키팀은 오늘 이승일 지도자님 그리고 선수 전원 참석을 하였는데 액자가 없어서 지금 밑에 있습니다. 축하드립니다. 박수 부탁드리겠습니다. 노정은 교장 선생님, 안성훈 선생님, 김성호 지도자님, 그리고 김승혜, 안준기 선수입니다. 그리고 안마 종목에서 2연속 금메달을 획득하였습니다. 축하드립니다. 경주 디자인고등학교입니다. 우슈 종목이고요. 교장 선생님 박영래 교장 선생님이십니다. 그리고 축하드립니다. 흥경공업고등학교입니다. 소프트 테니스에서 김규만 교감선생님께서 교장선생님 대신 참석해 주셨네요. 단체전에서 금메달을 획득하였습니다. 축하드립니다. 다음은 김천생명과학고등학교 사이클 MTB 종목입니다. 조택석 선생님, 황수종 지도자님, 그리고 방준영 선수 참석해 주셨습니다. 김천생명과학고등학교는 작년에 이어 2연속 또 금메달을 획득을 하였습니다. 축하드립니다. 황성고등학교 볼링팀입니다. 허원영 교감선생님, 박태현 선생님, 김지수 지도자님, 그리고 금메달을 획득하였습니다. 다음으로 올라올 선주고등학교 감동훈 선수와 함께 2인조에서 금메달을 획득하였습니다. 축하드립니다. 이어서 선주고등학교입니다. 마찬가지로 포항 박종석 선수와 같이 2인조 금메달을 획득하였습니다. 이승용 선생님, 그리고 박수봉 코치, 감동훈 선수 참석해 주셨습니다. 원래 처음으로 정식 종목으로 채택된 종목입니다. 포항여자고등학교의 합기도 선수 배경화 교장 선생님, 기라성 선생님, 그리고 전국체육대회 첫 금메달이 되겠습니다. 최초의 금메달입니다. 역사에 남을 금메달입니다. 구미제일고등학교 이효기 선생님, 그리고 이소망 선수 참석해 주셨습니다. 이소망 선수 메달을 획득했습니다. 영동고등학교의 육상팀 임형진 선생님, 이종덕 지도자님, 그리고 장준혁 1500m 경기에서 육상 1500m 경기에서 금메달을 획득하였습니다. 이어서 이제 스포츠클럽 대회에 관련된 최 선생님 올라와 주시기 바랍니다. 축전 넷볼 여고부 경기에서 선주고등학교를 전국 1위로 지도하였습니다. 박수 부탁드립니다. 교육부 장관 상장은 학교로 이미 전달되었습니다. 이어서 중부 우승입니다. 전국 스포츠클럽 축전 탁구 남중부에서 우승을 하였습니다. 축하드립니다. 이어서 노건우 선생님
스포츠 클럽 축전에 1위로 입상을 하였습니다. 축하드립니다. 초등학교 이도경 선생님, 남초부 티볼 우승입니다. 예, 역시 50만 원의 스포츠클럽 활성화 지원금이 지급됩니다. 네, 체력왕 선발대회에서 우승한 선수에게 상장과 메달이 수여되겠습니다. 구평남부초등학교 김창민 선생님 그리고 안하균 학생. 마찬가지로 첫 번째 지급되겠습니다. 상장 제50만 705호 2025 도전 체력왕 선발대회 종합초등학교 남자 4학년부 1위 구평남부초등학교 안하균 2025년 11월 22일 경상북도 교육감 임동식. 지도 선생님께는 방한용품 세트를 기념으로 전해드리겠습니다. 예, 기념 촬영 해주시겠습니다. 예, 기념. 예, 큰 박수 부탁드리겠습니다. 큰 박수 부탁드립니다. 초등부 남자 6학년 종합 1위입니다. 예, 다음입니다. 중등부 남자 2학년 종합 1위, 여자 3학년 종합 1위입니다. 예, 큰 박수 부탁드리겠습니다. 예, 다음으로도 성희여자중학교 두 학생 같이 올라오고 있습니다. 최진욱 선생님, 김민주 학생 정희수 1위, 정희수 학생은 중등 여자 2학년 종합 3위입니다. 형 선생님 그리고 조재권 학생입니다. 이어서 울진고등학교 김기창 선생님, 전지훈 학생 올라오고 계십니다. 이어서 김인수 선생님 그리고 박건우 학생, 두호고등학교입니다. 고등학교 남자 이어서 성희여자고등학교 이승우 선생님, 김보민 이어서 포항여자전자고등학교 김희태 선생님 그리고 고등학교 여자 3학년 종합 1위에 입상하였습니다. 네, 모두 축하드립니다. 네, 만들어 보았습니다. 네, 수여식을 진행하도록 하겠습니다. 용운중학교 최수기 선생님 앞으로 모시겠습니다. 네, 훈장증 지금 전달되고 있습니다. 훈장증 제710호 용운중학교 교사 최수기, 귀하는 체육활동을 통하여 국위선양과 국가체육발전에 이바지한 공로가 크므로 대한민국 헌법에 따라 다음 훈장을 수여합니다. 체육훈장 맹호장 2025년 11월 21일 대통령 이재명 대도. 최수기 선생님은 2024년 파리올림픽에 여자 유도 대표팀 코치로 참가하여 험입니다. 상장과 더불어 훈장도 같이 수여를 있는